อกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของครูบาอาจ๋ารย์หลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร เอื้อเฟื้อสถานตี้ตั้งสถานี มอบหมายหื้อคนดูแล ปิดไฟ ดูแลเรื่องก๋านใจ๊จ่ายของสถานีต่างๆ และทีมงานบริหารสถานีวิทยุ ซึ่งประกอบไปด้วยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผอ. หรือว่าผู้อำนวยการสถานี น้องแอมพัชริยา ฟองจันตา เจ้าหน้าที่สถานีฝ่ายรายก๋านนะ ฝ่ายตี้ดูแลความเรียบร้อยต่างๆ เป๋นแม่บ้านของสถานี และน้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานี พร้อมกับน้องดิว อนุพงษ์ ตาจินะ ก็ร่วมด้วยช่วยกั๋นดูแลสถานี ปรับปรุงดูแลแก้ไขสิ่งต่างๆ ตี้เป๋นปัญหาของสถานี ก็ต้องขอขอบคุณทุกคนทุกท่านตี้กล่าวนามมา คือผู้ตี้อยู่เบื้องหลังก๋านทำงานออกอากาศในทุกๆ วัน ตี้ศรัทธาได้ยินเสียงธรรม ได้ฟังก๋านจัดรายก๋านตางสถานีวิทยุ ก็ขอหื้อได้รับทราบว่า เพราะมีคนตี้อยู่เบื้องหลังตี้กล่าวนามมานั้น ตี้สำคัญก็คือศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้สนับสนุนร่วมบุญช่วยเหลือสถานี โดยก๋านถวายปัจจัยเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่าย ก้าอินเทอร์เน็ตของสถานี บางคนก็เป๋นรายเดือน ทุกๆ เดือนจ่อมมาส่งหื้อเนาะ บางพ่องก็จ่อมออมสินเก็บไว้ มีงานบุญตี้วิทยาลัยสงฆ์นครลำปางก็นำสิ่งเหล่านั้นไปช่วยเหลือนะ นำปัจจัยเหล่านั้นไปช่วยเหลือสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ก็ต้องขอขอบคุณทุกคนทุกท่านเป๋นอย่างสูงเด้อ เอาละ และอีกสถานีนึ่งขอบคุณโตย สถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตี้ได้เชื่อมสัญญาณทุกๆ วัน เกือบจะทุกๆ วันตี้อาตมาภาพออกอากาศทำรายก๋านในเวลานี้ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้เป๋นครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่ง ผู้มีเมตต๋าสนับสนุนก๋านทำงานของอาตมา โครงก๋านต่างๆ มาโดยตลอด แต่ว่าของเปิ้นนั้นอาตมาบ่ค่อยได้จ้วยหยังสักเต้าใดเนาะ ศรัทธาเนาะ ก็อาจจะมีเวลาตี้จะจ้วยเหลือครูบาอาจ๋ารย์น้อยเกินไป แต่ก็บ่ละเนาะ ถ้าเปิ้นมีก๋านมีงานหยังก็จะไปประจ๋ำจ้วยก๋านจ้วยงานเปิ้นอยู่ตลอดเหมือนกั๋น ศรัทธา เอาละ อี่ป้ออี่แม่ตังหลาย ได้ปบปะขอบคุณผู้มีส่วนร่วมในก๋านทำรายก๋านในวันนี้เรียบร้อยแล้ว ก็จะปาศรัทธาไหว้พระสวดมนต์เสียก่อน ก่อนตี้จะนำสารธรรมมาสนทนาอู้จ๋ากั๋นต่อไปเนาะ กราบพระพร้อมกั๋นเนาะ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรเย็นร่วมกั๋นตวยกั๋นเรียบร้อยแล้วเนาะ อ้าว ต่อไปก็จักได้นำสาระธรรมเรื่องราวดีๆ เกี่ยวกับตานศีลภาวนากิจกรรมระหว่างวันต่างๆ ตี้อาตมาภาพได้กระทำบำเพ็งในวันนี้ เพื่อหื้อศรัทธาญาติโยมได้สดับรับฟัง ได้อนุโมทนาในกิจกรรมในกิจการต่างๆ ตวยเนาะ แสดงความเสียใจ๋กับครอบครัวของป้อน้อยสวัสดิ์นะ ป้อน้อยสวัสดิ์ บ้านหัวทุ่งนะ ป้อน้อยสวัสดิ์ บ้านหัวทุ่ง ซึ่งได้เสียชีวิตและมีก๋านทำก๋านฌาปนกิจศพวันนี้ อาตมาภาพก็ได้มีโอกาสไปร่วมส่งสการตานคาบไปส่งศพอี่ป้อเถิงสุสานป่าจ๊า ไว้ร่วมไว้อาลัยเป๋นครั้งสุดท้ายนะ ก่อนตี้สรีระร่างกายของป้อน้อยจะสลายไปสู่ดินน้ำลมไฟ เหลือแต่คุณงามความดี ประดับจิตประดับใจ๋หื้อลูกหลานระลึกนึกเถิง หื้อคนรอบข้างระลึกนึกเถิง โยมป้อเปิ้นเด้อเป๋นผู้ตี้มีจิตใจ๋หุมกิ๋นหุมตาน ศรัทธาญาติโยม อาตมามาอยู่สุนทรมุนีเมื่อปี๋แรกๆ ไปบิณฑบาตหันรถคันนึ่งเปิ้นจอดขายของอยู่แถวสามแยกตี้โทกหัวช้าง ก่อนจะไปบ้านหัวโต้ง รถคันนั้นก็จะต่างกับข้าวกับป๋ามา จะมีคนรุมล้อมตอมซื้อกั๋นเยอะแยะนะศรัทธา เปิ้นก็ขายของไปตวย ก็เอิ้นคนไปตวย โอ้ ใส่บาตรตวยกั๋นเน่อ ใส่บาตร ใส่บาตร ว่า หยิบมาก่อนเลย เอ้า หยิบมา หยิบมา ใส่ตวยกั๋นนะ เอิ้นเสียงดังฟังชัด ยิ้มแย้มแจ่มใส เอาข้าวใส่บาตรหื้ออาตมา กับข้าวกับป๋า แล้วก็จวนคนอื่น เอิ้นคนโน้นคนนี้ คนตังหลายก็รุมใส่บาตร เฉพาะจุดตี้ป้อสวัสดิ์อยู่ ป้อน้อยสวัสดิ์อยู่นั้นก็ได้เป๋นบาตรเต๋มๆ วะนะศรัทธา ถ้าจะหนีกลับก็กลับได้เลยละ พอกิ๋นพอไหว เป๋นอย่างนั้นอยู่ทุกครั้งตี้ได้บิณฑบาตแล้วเจอเปิ้นเกือบจะทุกวันเนาะ ตี้อยู่สุนทรมุนี ไปบิณฑบาตตี้บ้านโทกหัวช้าง บ้านหัวทุ่ง บ้านหนองห้า เกือบทุกวัน ป้อเปิ้นก็ใส่ทุกวันเหมือนกั๋นนะ ป้อเปิ้น ระยะหลังมาเนาะ เปิ้นก็ป่วยนะ เป๋นโรคไต เป๋นโรคแทรกซ้อนหลายอย่างนะ สุดท้ายก็โรคหลายๆ อย่างตี้แทรกซ้อนเข้ามา ก็ทำหื้อป้อเจ้าต้องจากลูกหลานไปเนาะ ก็ร่วมไว้อาลัยเนาะ คนเฮาเกิดแก่เจ็บต๋ายเนาะ ศรัทธา ก็เป๋นเรื่องธรรมดา วันนี้เฮาไปส่งเปิ้น วันอื่นเปิ้นก็ไปส่งเฮาเนาะ บ่มีใผหลีกป๊นความต๋ายไปได้เนาะ บ่ว่าใผก็ต๋ามเกิดมาแล้วต้องต๋ายกู้คน ต้องไปกู้คน บ่มีตี้จะอยู่ยั่งยืนนานอยู่บนโลกใบนี้ เฮาก็วันใดวันนึ่งจะต้องดับสูญ สูญสลาย ก็จะต้องหายไป สิ่งตี้บ่หายไปก็คือคุณงามความดีเท่านั้นเนาะ ศรัทธาตังหลาย แล้วก็วันนี้ก็ขออนุโมทนาบุญนะ กับโยมแม่บัวลอยสายเขียว โยมแม่สุขแลกันทะ โยมน้องกนกกร กนกกร สายเขียวเนาะ ซึ่งได้มาปากั๋นมาปฏิบัติธรรมนะ ได้ปากั๋นมาปฏิบัติธรรมตี้วัดบรรพตสถิตแห่งนี้ แล้วก็ได้มาเนื่องในโอกาสเปิ้นทำบุญวันเกิดตวยเนาะ วันนี้โยมแม่บัวลอยก็ทำบุญวันเกิด หลวงป้อใหญ่ต้านพระครูอุดมศิริทัศน์ก็มาทำบุญวันเกิดตวยเปิ้นนะ เปิ้นอายุเต้ากับโยมแม่บัวลอยสายเขียวคือ 78 ปี๋เนาะ ศรัทธา แล้วก็มีศรัทธาญาติโยมเปิ้นได้มา ร่วมกิ๋นร่วมตานร่วมบุญกับอัน ร่วมบุญกับโครงก๋านตั้งธรรมหลวงแม่ตอน ปุ๊ดนิวเนาะ บ้านนางแล ลำปาง ร่วมกั๋นเทศน์ธรรมหลวงมาแหมนึ่งซอง นายธีรพันธ์ เนตรรัศมี นางโสภิชดา เนตรรัศมี พร้อมครอบครัว ร่วมบุญมาแหม 100 บาท ศรัทธาแม่สมศรี ญาณทวี นายธีระเกียรติ ญาณทวี บ้านสันทราย ห้างฉัตร ร่วมถวายกัณฑ์เทศน์ปี๋หนูแหม 500 บาท แม่จันทร์แก้ว มหาวัน เกิดวันศุกร์ตี้ 28 กันยายน พุทธศักราช 2499 ปี๋วอก ได้เป๋นเจ้าภาพ 1,500 บาท ป้อครูอานันต์ แม่คำเหมือน อินทิยศ 79 บ้านหัวตุ้ง หมู่ 7 หนองลม ห้างฉัตร ลำปาง นายภาสกล นางอมรินทร์ วัจนะสุนทร บ้านเลขตี้ 1128214 หมู่บ้านคาซาวิน คาซาวิน ธัญบุรี ปทุมธานี นางสาววรเกต ใจนันตา บ้านเลขตี้ 8 บ้านหัวทุ่ง หมู่ 7 หนองลม ห้างฉัตร ลำปาง ร่วมบุญมาแหม 1,500 บาท นายเกียรติศักดิ์ เพ็งงาม ร่วมทำบุญคล้ายวันเกิด เกิดวันนี้เหมือนกั๋น โยมแม่เปิ้นมาปฏิบัติธรรมตี้วัดบรรพตสถิต โดยแม่บัวลอย สายเขียว แม่สุข แลกันทะ น้องริน หรือว่ากนกกรนะ สายเขียวนะ มาปฏิบัติธรรมตี้นี่ตวย ก็ต้องอนุโมทนาขอบคุณกับนักศีลนักบุญทุกคนทุกท่านเนาะ วันนี้อาตมาภาพพอดีทำงานบ่ได้สวดมนต์ทำวัตรเย็นตวยอี่แม่ ต๋อนนี้เปิ้นทำวัตร สวดมนต์กั๋นเป๋นตี้เรียบร้อย ก่ำลังนั่งภาวนาอยู่เนาะ ก็เป๋นสถานตี้ตี้ศรัทธามาแสวงบุญมาปฏิบัติธรรม โยมแม่บัวลอย สายเขียว จะมาปฏิบัติธรรมเนื่องในโอกาสวันเกิดของเปิ้นทุกปี๋ ศรัทธา แม่สุข แลกันทะ แม่บัวลอย สายเขียว น้องริน กนกกรนะ กนกกร สายเขียว ก็มาเป๋นประจ๋ำนะ ก็ต้องขออนุโมทนาบุญในศรัทธาญาติโยมตี้มาปฏิบัติธรรมวันนี้ตวย เอาบุญมาฝากศรัทธาตวย วันนี้หลวงป้อใหญ่ หลวงป้อพระครูอุดมสิริทัศน์ก็เมตต๋ามาเยี่ยมยามถามทุกข์สุขอาตมา และก็ญาติโยมตี้มาปฏิบัติธรรม มาฉันภัตตาหารเพลตวยกั๋นเนาะ ตลอดเถิงได้มาถวายสิ่งของ มอบสิ่งของต่างๆ แก่ผู้ปฏิบัติธรรมตวยนะ มาเป๋นก๋ำลังใจ๋ มอบสิ่งของหื้อกับผู้ปฏิบัติธรรมตวย ก็ขออนุโมทนาในกุศลเจตนาของหลวงป้อใหญ่เป๋นอย่างสูง อ้าว ศรัทธาญาติโยม วันนี้เนาะ ก็คงจะอู้กั๋น พอดีไปงานศพมา ก็ลำเปิงนึกเถิงเรื่องราวต่างๆ ปี๋นี้มีมาในธรรมบทเนาะ วันนี้ก็หันลูกหลานครอบครัวของป้อน้อยสวัสดิ์นะ แสงจาเนาะ นามสกุลป้อน้อยสวัสดิ์ แสงจา ตี้เปิ้นได้สูญเสียป้อไปเนาะ ยามตี้เปิ้นเผาศพเยียะหยังต่างๆ ก็มีก๋าน ก็หันใบหน้าใบต๋าของครอบครัวลูกหลานเปิ้นแล้วนะ ก็บางคนก็ไห้มีน้ำต๋า หน้าอมทุกข์มีน้ำต๋ากั๋นกู้คน หันแล้วก็เกิดเวทนา เกิดธรรมสังเวชเนาะ เอ็นดูสงสาร ต๋ามธรรมดาของมนุษย์เฮาเนาะ ศรัทธาญาติโยม เมื่อเฮาสูญเสียบุคคลอันเป๋นตี้ฮัก ถ้าเฮาบ่มีหลักยึด บ่ได้บำเพ็ง บ่ได้กระทำในใจ๋ไว้เกี่ยวกับเรื่องของความต๋ายหรือว่ามรณสตินะ มันก็จะเป๋นธรรมดาตี้เถิงเวลามาก็ร้องห่มร้องไห้ เสียอกเสียใจ๋ มีน้ำต๋านองหน้า ศรัทธา เป๋นเรื่องธรรมดา ในสมัยก่อนก็มีเหมือนกั๋น มีเรื่องเล่าว่าครั้งหนึ่งเมื่อพระพุทธเจ้าของเฮาประทับอยู่ในพระวิหารเชตวัน พระองค์ทรงปรารภกุดุมพีหนุ่มคนหนึ่ง ผู้ที่ป้อของเขาต๋ายไป บิดาต๋ายไป จึงได้ตรัสกำเริ่มต้นนี้ว่า กิงนุ อุมมัตตรูโปวะ ดังนี้ ได้ยินว่าในกรุงสาวัตถี บิดาของกุดุมพีคนหนึ่งได้ต๋ายไป เพราะบิดาต๋ายไป กุดุมพีคนนี้จึงได้เศร้าโศกเสียใจ๋ ความเศร้าโศกได้ร้อนรุ่มกลุ้มใจ๋ เที่ยวร้องไห้เหมือนคนบ้า ถามคนโน้นถามคนนี้ว่าหันได้พบหันป้อของข้าพเจ้าก่อ ป้อของผมหรือไม่ ได้พบได้หันก่อครับ ปะใผก็ถามเปิ้นหมด ศรัทธาญาติโยม ใครๆ ก็บ่อาจจะตอบได้ เพราะบ่ฮู้จะตอบอย่างใด ศรัทธาญาติโยม เขาเองก็ฮู้อยู่ว่าป้อต๋าย ก็ยังไปเที่ยวถามคนนั้นคนนี้อยู่ เขาเองเป๋นผู้ตี้จัดก๋านศพ เผาศพ ฝังศพของป้อไปแล้ว แต่ก็ยังเที่ยวถามปี้น้องจาวบ้านคนตี้เขาปบหัน เปื้อนของป้อก็ดี ญาติปี้น้องคนอื่นๆ ก็ดี คนในครอบครัว คนนอกครอบครัว ปะใผก็ถาม หันป้อผมก่อ หันป้อผมบ้างไหม เป๋นอย่างนี้ ศรัทธาญาติโยม ซึ่งก็เป๋นอาก๋านของคนบ้า ใผก็ต๋ามบ่สามารถบรรเทาความเศร้าโศกของกุดุมพีคนนี้ได้ แต่เขามีอุปนิสัยแห่งโสดาปัตติผล อนุสัย อุปนิสัยแห่งโสดาปัตติผล ยังสะโพรงอยู่ในหฤทัยในจิตในใจ๋ของเขา เหมือนประทีปตี้โพรงอยู่ในหม้อ ศรัทธา เหมือนกับประทีป เหมือนกับแสงสว่างตี้โพรง หรือว่าลุกโพรงอยู่ในหม้อ ในเวลาเช้ามืดวันนั้น พระบรมศาสดาสัมมาสัมพุทธเจ้า ซึ่งปกติตื่นเจ๊ามาเนาะ ก็แผ่ข่ายพยานไปว่าวันนี้ใผคือคนตี้พระองค์ ใผคือคนตี้จะปรากฏในข่ายพยานของพระองค์ ศรัทธาญาติโยม อู้เถิงข่ายพยานของพระพุทธเจ้า โลกยุคใหม่เนาะ โลกยุคนี้ตี้มีเทคโนโลยีต่างๆ นะ ศรัทธา มีก๋านจ๋ำลองเหตุก๋ารณ์ต่างๆ แล้วก็มีก๋านใจ๊วิทยาศาสตร์มิติตี้ลึกลับต่างๆ เปิ้นสามารถทำได้นะ ศรัทธา ว่าเหตุก๋ารณ์ตี้จะเกิดขึ้นตังหน้ามีอะหยังพ่อง จะเกิดขึ้นตรงนั้นตรงนี้ อย่างเฮาหันในหนังเนาะ จ๋ำบ่ได้ว่าหนังเรื่องอะหยัง เปิ้นใค่ฮู้เหตุก๋ารณ์อะหยังตี้จะเกิดตังหน้านะ อาชญากรรมต่างๆ นะ เปิ้นเข้าไปดูในจอว่าไหลไปไหลไป หันเหตุก๋ารณ์ตี้รุนแรงเกิดขึ้น ก็เข้าไปจัดก๋าร เข้าไปจ้วยเหลือป้องกั๋นบ่หื้อเหตุนั้นเกิดขึ้น เนี่ย นี่มีในหนังนะ เป๋นจินตนาก๋ารตางวิทยาศาสตร์ของผู้สร้างหนัง แล้วก็อาตมาก็มานึกเถิง เออ ข่ายพยานของพระพุทธเจ้าก็คงเปรียบเสมือนแบบเนี้ยนะ แต่ว่าของพระพุทธเจ้ามันแน่นอนกว่าตรงตี้ว่า พอพระพุทธองค์ปุ๊บนะ ศรัทธา เหมือนกับว่าแผ่ข่ายพยานไปปุ๊บเนี่ย ถ้าบ้านเฮาก็หว่านแหน่ะเนาะ ข่ายพยานอัน หรือว่าใยกำปุ้ง อ้าว ใยกำปุ้ง พอปุ๊บเนี่ย แผ่ไปปุ๊บน่ะ คนตี้จะหื้อพระองค์โปรด หรือว่ามีบารมีเก่งกล้า แกร่งแล้ว ก็จะมาติดข่ายพยานของพระองค์ มาอยู่ในครองของพระเนตรของพระสัมมาสัมพุทธเจ้า อย่างในวันนี้ เจ๊าวันนี้พอพระองค์แผ่ข่ายพยานไปก็ปรากฏว่า กุดุมพีคนนี้ได้ปรากฏในข่ายพยานของพระพุทธเจ้า พระพุทธองค์ทรงหันอุปนิสัยแห่งโสดาปัตติผลของเธอ ทรงพระดำริว่าเฮาควรจะนำเหตุตี้เป๋นอดีตของกุดุมพีนี้ มาเล่าหื้อฟังเพื่อระงับความเศร้าโศก ความโศกเศร้า แล้วก็ได้หื้อเขาตั้งอยู่ในโสดาปัตติผล เมื่อดำริดังนี้แล้ววันรุ่งขึ้น เมื่อพระองค์กลับจากบิณฑบาตภายหลังตี้ฉันภัตตาหารเรียบร้อยแล้ว พระองค์บ่ได้ปาใผไปตวยนะ เสด็จไปยังประตู๋เรือนของกุดุมพีนั้น เขาเองก็ทราบว่าพระบรมศาสดาสัมมาสัมพุทธเจ้า ใหญ่เสด็จมายืนอยู่ตี้ประตู๋เข้าบ้าน ประตู๋เข้าเรือน เมื่อหันเช่นนั้น ทรงทราบว่าเป๋นพระพุทธเจ้าก็ได้กราบนิมนต์พระพุทธเจ้าพระบรมศาสดาหื้อเสด็จเข้าไปยังเรือนของเขา เมื่อพระศาสดาประทับนั่งบนอาสนะตี้เขาจัดแจงไว้เรียบร้อยดีแล้ว เขาเองก็ถวายบังคมพระผู้มีพระภาคเจ้าแล้วก็นั่ง ณ ตี้ควรส่วนข้างนึ่ง แล้วก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ พระองค์ทรงทราบสถานตี้ตี้บิดาของข้าพระองค์ไปแล้วหรือ ลำดับนั้นพระศาสดาก็ตรัสกับเขาว่า ดูก่อนอุบาสก เธอถามเถิงบิดา เธอถามเถิงบิดาในอัตภาพนี้หรือ หรือว่าถามเถิงบิดาในจาติเก่าจาติก่อนตี้ล่วงไปแล้ว กุดุมพีคนนี้พอได้ฟังอย่างนี้ก็ตั้งสติ ได้สติตื่นขึ้นมา ศรัทธาญาติโยม ย้อนคำถามพระพุทธเจ้าเมื่อถูกถามว่า พระองค์ทรงทราบว่า บิดาของข้าพระองค์อยู่ตี้ไหนหรือพระเจ้าข้า พระพุทธเจ้าตอบว่า อุบาสก เธอถามเถิงบิดาในจาตินี้ กาว่าบิดาในจาติก่อนๆ ก่อนๆ ก่อนๆ หลายจาติเนาะ จาติก่อนเนี่ย ศรัทธา กุดุมพีก็สะอึกเลย ศรัทธา ถามบิดาในจาตินี้ แต่พระองค์กลับถามออกเข้าไปว่า ถามจาติก่อนหรือว่าจาตินี้ ซึ่งก็แสดงว่า เออ จาติก่อนเฮาก็เกิดมาแล้ว เฮาก็ต๋ายแล้วก็เกิดมา บิดาเฮาจาติก่อนก็เกิดมาแล้วก็ต๋ายไป จาติก่อนก็เกิดแล้วก็ต๋ายไป เอ้อ บ่าเดี่ยวนี้สรุปแล้ว เฮาถามเถิงบิดาในจาตินี้ หรือว่าจาติไหน หรือว่าจาติใดๆ พระพุทธองค์ทรงทวนถาม ซึ่งเขาเมื่อได้ฟังอย่างนั้นแล้วจึงได้คิดว่า ได้ยินว่าเฮามีบิดามากมาย บ่ใจ้คนเดียวนี้ นี่ศรัทธา เมื่อได้คิดอย่างนั้นแล้ว ความเศร้าโศกตี้มีอยู่ในใจ๋ก็เบาบางลงไป ได้รับความเศร้าโศกเพียงปานก๋าง บ่เหมือนเดิมแล้วเนาะ ลดลงมาเยอะเลย ต่อจากนั้นพระพุทธเจ้าก็ตรัสธรรมกถาอันเป๋นเครื่องบรรเทาความเศร้าโศกแก่เขา ทรงทราบว่าเขาปราศจากความเศร้าโศก มีจิตใจ๋สมควรตี้จะหื้อตั้งอยู่ในโสดาปัตติผล โดยสามุกังสิกธรรมเตสนาแล้ว พระองค์ก็ได้เสด็จไปยังพระวิหารเชตวัน ลำดับนั้นภิกษุตังหลายก็นั่งอู้จ๋ากั๋น นั่งสนทนากั๋นตี้ธรรมสภา โดยเอาเรื่องราวตี้พระพุทธเจ้าทรงไปโปรดกุดุมพีท่านนี้มาเป๋นหัวข้อในก๋านสนทนา กล่าวกั๋นว่า โอ้ ท่านอาวุโสตังหลาย ดูเต๊อะนะ ดูพุทธานุภาพของพระพุทธเจ้า พุทธบิดาผู้เป๋นศาสดาของเฮาเถิด อุบาสกนะ หนุ่มคนนั้นผู้เพียบพร้อมไปด้วยความเศร้าโศกและรำไร กระวนกระวาย ตี๋อกชกหัว เป๋นบ้าเป๋นวอ ถามคนตังหลายว่า ป้อผมไปไหน ป้อผมไปไหน ฮู้ก่อว่าป้อผมต๋ายแล้ว เปิ้นไปอยู่ตี้ไหน เนี่ย เป๋นผีบ้านะ ศรัทธา โศกเศร้าร่ำไรอยู่เช่นนี้ พระองค์ยังสามารถยังทรงแนะนำหื้อเขาตั้งอยู่ในโสดาปัตติผล โดยขณะนั้นเอง นี่ ขณะตี้สนทนากับพระพุทธเจ้าได้ฟังธรรมบ่กี่นาทีอี้เต๊อะเนาะ ศรัทธาเนาะ ก็ได้บรรลุเป๋นโสดาปัตติผล ในขณะนั้นเอง พระพุทธเจ้าบรมศาสดาได้ทราบความตี้ภิกษุตังหลายนั่งสนทนากั๋นอยู่ธรรมสภา อาศัยความเมตตาอนุเคราะห์เอื้อเฟื้อ เพื่อจะแสดงธรรมโดยอ้างเหตุของกุดุมพีนี้แก่ภิกษุตังหลาย จึงได้เสด็จไปในตี้ธรรมสภาแห่งนั้น แล้วก็ประทับบนอาสนะพุทธบวรอาสน์ตี้เขาจัดแจงไว้เพื่อพระองค์ เป๋นพุทธอาสน์ตี้เป๋นตี้ประจ๋ำอี้เต๊อะเนาะ ศรัทธา สำหรับพระพุทธเจ้าทรงเสด็จไปประทับตรงนั้น คนอื่นใผบ่กล้าไปนั่ง บรรจงจัดไว้ดีแล้ว จึงตรัสถามว่า ภิกษุตังหลาย บัดนี้พวกเธอนั่งสนทนากั๋นด้วยเรื่องอะไรหนอ หันเฮามาแล้วดับปิ้งไปเนี่ย เฮ้อ อู้บ่าหยังกั๋นนี่ บ่ตันสุด บ่ตันเสี้ยง หันเฮามายั้งไปเหีย เออ เรื่องบ่าหยังนี่ ภิกษุตังหลาย บัดนี้พวกเธอนั่งสนทนาโดยเรื่องอะหยัง ภิกษุตังหลายเหล่านั้นจึงกราบทูลความนั้นแด่พระผู้มีพระภาคเจ้า พระศาสดาก็ตรัสว่า ดูก่อนภิกษุตังหลาย บ่ใจ้แต่ในบัดนี้เท่านั้นก็หาไม่ ตี้เฮากำจัดความเศร้าโศกของกุฎุมพีนี้ออกไปได้ แม้แต่ในก๋าลก่อนก็ได้กำจัดออกไปได้เหมือนกั๋น เมื่อพระองค์ตรัสอย่างนี้แล้วก็ทรงนิ่งอยู่ ศรัทธา นะ พระพุทธองค์นี่ ถ้าใผบ่อยากจะฮู้ ใผบ่อยากจะถามต่อ ถ้าเขาเงียบปิ้งเหียนะ พระองค์ก็บ่ทรงเล่าต่อ พระองค์ว่า บ่าก่อนเฮาก็ได้บรรเทาความโศกเศร้าของเขา หื้อกำจัดความโศกเศร้าของเขาออกไปได้เหมือนกั๋น เนี่ย ว่าแล้วก็เงียบอยู่ ภิกษุผู้ฉลาดนะ ก็ได้ทูลถามต่อว่า โอ้ อันเรื่องตี้พระองค์ว่าได้กำจัดความเศร้าโศกของกุฎุมพีเมื่อก๋าลก่อน จาติก่อนๆ นั้น เป๋นอย่างใดหรือพระเจ้าข้า ว่า ขอได้เมตตาได้บอกหื้อแก่ข้าพระองค์ตังหลายโดยเถิด เมื่อเป๋นเช่นนี้ พระพุทธองค์ก็ทรงนำอดีตนิทานมาเล่าหื้อภิกษุตังหลายเหล่านั้นได้สดับรับฟัง ว่าในอดีตกาลก็ในกรุงสะพาราณสี บิดาของคฤหบดีคนนึ่งได้ต๋ายไป เพราะบิดาต๋ายไป เขาจึงเพียบพร้อมไปโดยความเศร้าโศก มีหน้าต๋านองไปโดยน้ำต๋า มีต๋าแดงคร่ำครวญ ร้องไห้เดินเวียนขวาเชิงตะกอน เดินไปเดินมาก็ไห้ไป อี่ป้อไปไหน อี่ป้อไปไหน อี่ป้อจะได้ต๋ายละผมแล้ว อี่ป้ออยู่ตี้ไหน อี่ป้ออยู่ตี้ไหน ไห้เว่อเว่ออยู่หั้น ศรัทธา ขี้มูกฮู้ น้ำลายฮู้ เดินแหวดอันเหม็นนั่นนะ ก๋องฟอนตี้เผาป้อตั๋วน่ะ ก็ป้อโดนเผาไปแล้ว อย่าไห้เอาไปหยังเนาะ ถ้าถามอย่างนี้นะ ไห้เว่อเว่ออยู่หั้น แต่ว่าความเศร้าโศกทำหื้อเขาเสียสติไปอย่างนั้น ศรัทธา ไห้น้ำต๋านองโดย ต๋าตี้นองไปโดยน้ำในต๋าแดงก่ำคร่ำครวญ เดินไปเดินมาขี้มูกไหลโป่งอยู่เนาะ บุตรชายของเขาตี้จื้อว่าสุชาตะนะ ซึ่งก็ยังเป๋นทารกเป๋นเด็กอยู่ แต่เด็กคนนี้เป๋นเด็กตี้มีความฉลาดเฉียบแหลม สมบูรณ์ด้วยปัญญา หันป้อของตั๋วเก่าฮ้องไห้รำพันอย่างคนบ้าเช่นนั้น ก็ฮู้สึกสังเวชเวทนา จึงได้คิดหาอุบายเพื่อกำจัดความเศร้าโศกของบิดา วันนึ่ง ตั๋วเขาก็เดินไปปะใส่โคตั๋วนึ่ง นอนต๋ายอยู่ภายนอกเมือง นอนต๋ายบ่หายใจ๋แล้ว ศรัทธา ไปผ่อแมงฮับเห็บ แมงมัด แมงเม็นหยังต่างๆ ออกจากตั๋วของโคตั๋วนั้นมาหยับๆ ศรัทธา แสดงว่ามันต๋ายแน่แล้ว เย็นแล้วเนาะ เด็กคนนี้ก็ได้โอกาส ศรัทธา คิดอุบายไว้แล้วว่าจะทำอย่างใด ก็ได้เริ่มทำต๋ามตี้ตั๋วเองได้คิดไว้ คือได้ไปนำเอาหญ้านะ ตี้ใก้ๆ แห่งนั้นมา ไปเกี่ยวเอาหญ้ามา ปอได้ซ้าได้ก๋วยนี่แหละ ศรัทธา ก็ได้หาบซ้าหาบก๋วยนั้นไปหาวัวตั๋วนั้นตี้นอนต๋ายอยู่ นำเอาหญ้าแล้วก็นำเอาน้ำมาวางไว้ข้างๆ โคตี้ต๋ายแล้วนั้น พลางก็ยืนกล่าวว่า เอา ลุกมากิ๋น ไอ้ดำ ไอ้ดำ มึงเยียะบ่หยัง มึงจะไปนอนหยังปะล้ำปะเหลือ ลุกมาแล ลุกมากิ๋น เออ ลุกมากิ๋นหญ้า ลุกมากิ๋นหญ้า ลุกมาอีก กิ๋นน้ำ ลุกมากิ๋นหญ้าเถิด ไอ้ดำ ไอ้ดำ ว่ะ งัวดำเนาะ เออ งัวดำ เออ งัวดำกับงัวแดง บอกว่าสมมุติว่าดำ เอ้า เออ จะได้หันภาพว่างัวต๋ายกึ่งดึง แล้วไอ้น้อยๆ นี้ก็ไห้ยืนไปตบงัวอยู่โบ๊ะโบ๊ะอยู่หั้น ลุกมาแล ลุกมากิ๋นหญ้าแน่ ลุกมาดื่มกิ๋นน้ำแน่ เอี้ย ศรัทธา ฮ้องไห้ไปตวย แล้วก็ตบงัวไปตวย โอ้ คนตี้เดิน ผ่านไปผ่านมา ได้หันเด็กน้อยคนนี้ ได้หันเด็กน้อยคนนี้ร้องห่มร้องไห้ บอกหื้อวัวกิ๋นหญ้า บอกหื้อวัวดื่มน้ำ เออ งัวมันต๋ายไปแล้วนี่ เด็กคนนี้มันเป๋นคนบ้าหรือเปล่าวะ อี่ลอ ก็ได้เข้าไปหา ก็บอกว่า โอ้ เด็ก นายสุชาตะ ไอ้น้อย เธอเป๋นบ้าไปแล้วกานี่ หือ เธอยังนำหญ้านำน้ำไปหื้อโคตี้ต๋ายแล้วกิ๋น เฮ้อ มันจะไปกิ๋นได้หื้อใด มันต๋ายแล้วนะ บ่ฮู้กา เขาบ่ได้ แต่ตั๋วนายสุชาตะ เด็กน้อยสุชาตะนี่บ่ได้โต้ตอบอะหยังกับคนตี้ว่าเขาอยู่นั้น หมู่มนุษย์พวกนั้นตังหลายใผมาหันก็ว่าละอ่อนคนนี้บ้า สุชาตะนี่ นายเด็กสุชาตะนี่ก็เยียะอย่างเดิมนะ เดินแวดไปแวดมาตบงัวซุกสู้เขา จักหูงัว ศรัทธา จักหู จักแข้ง จักหางงัวตั๋วนั้น ลุกมาแล ลุกมากิ๋นหญ้า ลุกมากิ๋นน้ำ ถ้ามีคนไก๋มาก็ว่าดังแหมหน้อย ได้เข้าใจ๋แล ลุกมาแล หญ้านี่มันจะแห้ง กิ๋นหญ้ากิ๋นน้ำ เนี่ย บอกหื้องัวอยู่อย่างนี้ คนตังหลายไก๋ไปไก๋มา พวกมนุษย์เหล่านั้น หันอย่างนั้นแล้วก็เวทนา บอกแล้วก็บ่ฟัง งัวมันต๋ายแล้วมันจะไปกิ๋นหยังบ่าน้อยๆ นี่ โอ้ อย่างมาง่าว อย่างมาซึงตึงบ่ายิ่งนี่ มันต๋ายแล้ว เออ มันก็ตึงฟัง มันฟังคนอื่นอะ มันก็ไห้ของมัน มันก็จ่มของมันหั้น มนุษย์พวกนั้นตังหลาย เปื้อนบ้านก็ดี สหายของป้อของเด็กสุชาตะคนนี้หันอย่างนั้น ก็เอ็นดูเขา ก็เลยไปบอกหื้อบิดาของเขาว่าบ่าเดี่ยวนี้บุตรของท่านเนี่ยเป๋นบ้าไปเสียแล้วเน่อ เออ ท่านกุดุมพี เขามันเอาหญ้าไปหื้อโคตี้ต๋ายแล้วกิ๋น เมื่อไห้เว่อๆ อยู่ก๋างต้งปู้นน่ะ ไปผ่อลู มันอย่างใดบ่าน้อยๆ นี่ มันเป๋นผีบ้าไปแล้วกา ว่า เมื่อได้ยินได้ฟังดังนั้น กุดุมพีก็ได้ไปหา ไปหาลูกชายสุชาตะตี้ก๋างต้ง ศรัทธา ก๋างต้งตี้งัวโคตั๋วนั้นนอนต๋ายอยู่ ก็ได้ไปหันเหตุก๋ารณ์อย่างนั้น ก็ฮ้อง โอ้ ก็ว่า ไอ้น้อย มึงไปเยียะหยังอย่างอั้น มึงบ่หันกา ไอ้โคตั๋วนั้นมันต๋ายไปแล้วน่ะ ฮะ มันจะไปกิ๋นได้หยัง เออ บ่นี่หยังอย่างใดนี่วะ ด่าลูกนะ ด่าลูกอยู่อย่างนั้น สุชาตะนั้นก็พอได้ทีก็บอกว่า อี่ป้อ งัวโคตั๋วนี้นะ เฮายังหันตั๋วมันอยู่นี่ หันตั๋ว มีเขา มีหู มีต๋า มีอะหยังอยู่นี่ มีแข้ง มีขา มีหาง มีทุกอย่างอยู่ มีสภาพเป๋นโคอยู่เนี่ย มันก็มีโอกาสตี้จะฟื้นขึ้นมากิ๋นได้กา อี่ป้อ มันไปฟื้นได้หยัง ก็มันต๋ายไปแล้วแหละ ว่า ไอ้น้อยได้ทีก็บอก เอ้า ก็ทีอี่ป้อก็ยังไห้แวดเมรุ แวดอันก๋องฟอนตี้เผาอี่ปู่โล ฮะ ศพก็บ่หัน บ่หันตั๋ว บ่หันตี๋น บ่หันหยังสักอย่าง หันแต่ก๋องฟอนขี้เถ้า อี่ป้อก็ยังไห้ ป้ออยู่ไหน อี่ป้อเข้าใจ๋มา อี่ป้อฟื้นมานี่ นะ สองเฮานี่ ผมกับอี่ป้อนี่ตกลงใผผีบ้ากว่ากั๋นนะ เฮ้อ ใผเป๋นโรคประสาทกว่ากั๋น ใผเป๋นผีบ้ากว่ากั๋น โอ้ ศรัทธาญาติโยม กุดุมพีคนนั้นก็ได้สติฟื้นตื่นจากความหลงงมงายขึ้นมา ความโศกเศร้าจากก๋านตี้ได้สูญเสียบิดาไปนั้นก็ได้ระงับดับลง เข้าใจ๋สลดหดหู่ใจ๋ว่า โอ้ น่า บ่าเดี่ยวนี้ ลูกของเฮา มันมาสอนเฮาโลนี่ แน่ มันฉลาดเฉียบแหลม สมบูรณ์ไปด้วยปัญญาโลนี่ มันสอนเฮานี่ โอ้ ทำหื้อเฮาได้สติเข้ามา น่า ซึ่งนายผู้เป๋นป้อนั้นตี้ไปหาลูกได้บอกว่า เจ้าเป๋นบ้าไปแล้วหรือ น่ะ จึงได้เกี่ยวหญ้าตี้เขียวสดแล้ว บังคับโคแก่ตี้เป๋นสัตว์ต๋ายแล้วว่า จงกิ๋น จงกิ๋น โคตี้ต๋ายแล้วย่อมบ่ลุกขึ้นกิ๋นหญ้าและน้ำบ่ใจ้กา เจ้าเป๋นคนพาล เป๋นคนปัญญาทรามเหมือนคนอื่นตี้มีปัญญาทรามฉะนั้น สุชาตะกุมารได้ฟังดังนั้น เมื่อจะประกาศความประสงค์ของตนเพื่อหื้อบิดายินยอม จึงได้กล่าวสองคาถาว่า โคตั๋วนี้ยังมีเท้าทั้งสี่ข้าง มีศีรษะ มีตั๋วพร้อมทั้งหาง มีนัยน์ต๋าก็มีอยู่ต๋ามเดิม ข้าพเจ้าคิดว่าโคตั๋วนี้จะพึงลุกขึ้นมากิ๋นหญ้าสักวันนึ่ง ส่วนมือและเท้า ก๋ายและศีรษะของปู่บ่มีปรากฏ แต่ป้อก็มาร้องไห้เถิงกระดูกของปู่ตี้บรรจุไว้ในสถูปดิน จะบ่เป๋นคนโง่กว่าข้าพเจ้าไปดอกหรือผู้เป๋นป้อ บิดาของพระโพธิสัตว์ได้ฟังดังนั้นจึงคิดว่าบุตรของเรานี้เป๋นบัณฑิต ได้ทำกรรมนี้เพื่อหื้อเราเข้าใจ๋ เมื่อจะสรรเสริญบุตรว่า ป้อสุชาติเอ๋ย เฮาได้ฮู้แล้วว่าสัตว์ทั้งปวงมีความต๋ายเป๋นธรรมดา ตั้งแต่นี้ไปเฮาจะบ่เศร้าโศก คนผู้มีผญาปัญญาอันชื่อว่าสามารถขจัดความโศกเศร้าโศกเสียได้ พึงเป๋นเช่นกับเจ้านี้แหละ จึงได้กล่าวคาถาว่า เจ้าดับความกระวนกระวายทั้งปวงของเฮาผู้เป๋นป้อผู้เร่าร้อนอยู่ หื้อหายเหมือนบุคคลเอาน้ำดับไฟตี้ราดรถโดยน้ำมัน ได้ถอนขึ้นแล้วหนอ ซึ่งลูกศรคือความเศร้าโศกอันเสียบหัวใจ๋ของป้อ ป้อผู้มีลูกศรอันถอนได้แล้ว เป๋นผู้เย็นสงบแล้วลูกเหย ดูก่อนมานพน้อย ต่อไปนี้ป้อจะบ่เศร้าโศก จะบ่ร้องไห้เถิงบิดาอีกแล้ว เพราะได้ฟังกำของเจ้า ชนเหล่าใดตี้มีปัญญา มีความอนุเคราะห์ต่อมารดาบิดา ชนเหล่านั้นย่อมทำอย่างนี้ ย่อมยังบิดามารดาหื้อหายจากความเศร้าโศก เหมือนเจ้าตี้ทำหื้อป้อหายเศร้าโศกฉะนั้นลูกเหยนะ ศรัทธาญาติโยม เมื่อบิดาฟังกำของมานพแล้วเป๋นผู้ปราศจากความโศก ก็สรงน้ำสนานศีรษะ บริโภคอาหาร ได้กลับมาประกอบก๋านงาน เมื่ออยู่ไปอยู่ไปแก่เฒ่าชะแลแก่ชรา ก็เถิงเวลาตี้ทำกาละ ได้เป๋นผู้มีสวรรค์เป๋นไปในเบื้องหน้า พระบรมศาสดาครั้นทรงนำเรื่องธรรมเตสนานี้มาแล้ว ก็ทรงประกาศสัจจะแก่ภิกษุตังหลายเหล่านั้น บอกว่าคนเฮาตังหลายมันหนีบ่ป๊น ภิกษุตังหลาย อนิจจัง ทุกขัง อนัตตา เป๋นภาวะตี้ทุกคนต้องเจอ เมื่อเกิดแล้วก็ต้องมีแก่ มีเจ็บ มีต๋าย บ่มีใผจะค้างอยู่ยั่งยืนนานอยู่บนโลกใบนี้ แม้แต่เฮาตถาคตะ วันนึ่งก็จะต้องจากหมู่เธอไปเช่นเดียวกั๋น เมื่อได้แสดงธรรมหื้อภิกษุตังหลายเหล่านั้นฟัง ได้ตรัสสัจจะตังหลายหื้อชนเป๋นอันมากได้ฟัง พวกเขาตังหลายตึงภิกษุและพุทธบริษัทต่างๆ ก็ได้บรรลุโสดาปัตติผลเป๋นต้น ในกาละนั้น ในครั้งนั้น ชาตะกุมาร ในกาลนั้นก็ได้กลับมาเกิดเป๋นพระสัมมาสัมพุทธเจ้า ผู้เป๋นพระบรมศาสดาสัมมาสัมพุทธเจ้าตี้หมู่เฮาตังหลายได้เคารพนับถือ ในอัตภาพตี้ผ่านไป 2,560 กว่าปี๋ 2,600 กว่าปี๋ตี้ผ่านมา ศรัทธาญาติโยม นี่อี่ป้ออี่แม่ตังหลายเนาะ คนเฮามันจะหนีไปไหนได้เนาะ เหมือนกับว่าอยู่ในเล้าไก่เดียวกั๋นนะ ไก่ในเล้านะ สักวันนึ่งก็ต้องถูกพญาเจ้าของจับไปฆ่าไปแก๋งไปกิ๋นนะ เฮาก็เช่นเดียวกั๋น อยู่ในโลก มีสุมควบไว้ ก็คือโลกใบนี้ตี้ควบหมู่เฮาตังหลายไว้ บ่มีใผตี้จะหนีออกโลกนี้ไปได้ ศรัทธา เฮาจะไปตี้เดียวกั๋นหมด จะหนีจากโลกไปได้ก็คือความต๋ายนั่นเองตี้จะพรากหมู่เฮาหื้อจากครอบครัว จากลูก จากหลาน ญาติกาวงศ์วานต่างๆ นี่ศรัทธา ถ้าเฮาได้เข้าใจ๋เถิง ความเป๋นมาเป๋นไปอย่างนี้ก็จะได้วางใจ๋หื้อได้ถูกต้อง มรณานุสตินะ คือสิ่งตี้เฮาตังหลายควรบำเพ็ง จะได้เป๋นผู้บ่ประมาทในชีวิต บ่ประมาทในวัย บ่ประมาทว่าต๋อนนี้สุขภาพดี บ่จ๋ำเป๋นต้องไปเยียะหยังนักวัดวาอารามนะ ความจริงบ่ไปก็ได้วัดศรัทธา แต่ขอหื้อปฏิบัติบำเพ็งยังตานศีลภาวนาตี้ไหนก็ได้ ตี้บ้านตี้จอง ตี้ไหนก็ได้เนาะ กำสอนของพระพุทธเจ้า บ่จ๋ำเป๋นต้องไปตี้วัดก็ได้ บ่าเดี่ยวนี้เทคโนโลยีต่างๆ สื่อต่างๆ มีเยอะแยะไปหมด สนใจ๋เรื่องอะหยังเข้าไปศึกษา ไปอ่าน ไปเทียบ ไปเคียงดู กับกำสอนของพระพุทธองค์ศรัทธา เฮาก็สามารถเอามาประพฤติปฏิบัติ แล้วก็จะได้หันมรรคผลนิพพานได้คนนึ่งเหมือนกั๋นเนาะ ถ้าเฮามีความมั่นใจ๋ ทุกสิ่งทุกอย่างก็เป๋นไปได้เสมอ เอาละ ได้อู้ได้จ๋ามาพอสมควร ก็ขออู้เอิ้นเจิญจวนบอกกล่าวข่าวบุญ วันตี้ 14 นี้ตี้วิทยาลัยสงฆ์นครลำปาง จะมีก๋านตานเปตภีเนาะ จะมาตานพร้อมเปิ้นตรงกับ 12 เป็งเนี่ย ศรัทธา มันก็ตรงกั๋นนะ ก็เลยได้ขยับมา 2-3 วันเนาะ เป๋นวันตี้ 14 ก็ถือว่าอาทิตย์นึ่งอะนะ วันตี้ 14 ตี้จะเถิงนี้ วันตี้ 14 เป๋นวันอาทิตย์ตี้จะเถิงนี้ ศรัทธาเนาะ เปิ้นจะตานเปตภีตี้วิทยาลัยสงฆ์นครลำปาง ก็เป๋นประเพณีตี้ตางวิทยาลัยสงฆ์นครลำปางได้สืบทอด ได้สืบต่อ ได้กระทำ ได้บำเพ็งมาตลอด วัตถุประสงค์เพื่อจะหื้อศรัทธาญาติโยมได้มีโอกาสไปทำประโยชน์กับสาธารณะนะ ตี้สำคัญกับพระพุทธศาสนา วิทยาลัยสงฆ์นครลำปางเป๋นของคณะสงฆ์จังหวัดลำปาง เป๋นของศรัทธาทุกคนทุกท่าน ถ้าเปรียบเป๋นวัดก็เป๋นวัดก๋างของหมู่เฮาตังหลายเนาะ ในวันตี้ 14 ไปร่วมบุญร่วมกุศลตวยกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตรงกับวันอาทิตย์พอดี วันอาทิตย์ใผว่างก็ไปหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ พระนิสิตนักศึกษาตี้ไปศึกษาอยู่ตี้วิทยาลัยสงฆ์นครลำปาง ก็จะได้มาเป๋นเนื้อนาบุญหื้อหมู่เฮาได้ไปร่วมบุญร่วมกุศลตวยกั๋น ใผจะเป๋นเจ้าภาพอะหยังเนาะ ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหาบวรวิทย์ ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ได้ประชาสัมพันธ์ไปในรายก๋านของเปิ้นปอสมควรแล้วเนาะ ศรัทธาญาติโยมทราบความจำนงหมายของตางวิทยาลัยสงฆ์นครลำปาง จะร่วมด้วยช่วยกั๋น เป๋นโต๊ะก็ เป๋นเก้าอี้ก็ดี เป๋นโต๊ะเคียงก็ดีนะ จ๋ำนวนเต้าใดก็สุดแท้แต่ศรัทธา สุดแท้แต่ก๋ำลังศรัทธาของศรัทธาญาติโยมตี้จะจ้วยกั๋นได้ วันตี้ 14 ไปปะกั๋นตี้วิทยาลัยสงฆ์นครลำปางเนาะ ใผจะเอาโฮงตานไปร่วมด้วยจ้วยกั๋นก็เจริญปอนเนาะ เอาไปสนับสนุนร่วมบุญจ้วยเหลือกั๋นเนาะ เอาละ ศรัทธาได้อู้จ๋ากั๋นมาเป๋นเวลาปอสมควร ปั๋นเวลาหื้อศรัทธาญาติโยมโทรประมาณ 10 นาที 0808844173 0808844173 เนาะ อ้าว โทรกั๋นมาได้แล้ว โทรกั๋นมาได้เลย อ้าว ก่อนตี้จะหื้อศรัทธาโทรมาเนาะ อ่ะ พรุ่งนี้ก็จะไปแถวนี้ละก้า พรุ่งนี้วันตี้ 12 นะ วันศุกร์ตี้ 12 นี้ ไปไก๋ๆ ก็แล้วกั๋นเนาะ ไปโทกหัวช้างเหมือนเดิมเนาะ ไปตี้อื่นก็ไก๋ไปหน้อย โทกหัวช้าง หัวทุ่ง แล้วก็หนองห้า เจริญพรแม่นิเวศ ยามมาซัก เจ้า กราบนมัสการเจ้า เจ้า อี่แม่ เจ้า ฟังอยู่เต๊อะเจ้า ฟังอยู่เนาะ เจ้า อันวัดฝายหินนี่นะ ชัดเจนดีเนาะ อันชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋เข้ามาหาเจ้า เจ้า อี่แม่ เจ้า เจ้า กราบนมัสการเจ้า อนุโมทนาเจ้า เจริญพรแม่ยายพร เจ้า วันนี้ไปซบวัดหัวทุ่งนี่เหรอ เจ้า บ้านหัวทุ่งเจ้า หลานก็อยู่หั้นเหรอ โอ้ บ้านหัวทุ่งน่ะ โอ้ กะ วัดหัวทุ่งใดบ่ฮู้อะ หัวทุ่ง ตกหัวช้างนะ ไปจักจื้อลงน่ะ เออ มันมีหลาย บ้านหัวทุ่งตี้ไปตางจื้อลมน่ะ เออ เจ้า คนละตี้ละ เจ้า อ้าว ขอบคุณ เจ้า ขอบคุณแม่ยายพรเด้อ เจ้า สาธุเจ้า อ้าว แม่ฟองเมืองมาลา โอ้ อันนี้หายไปเมินแต่ว่านี่ อี่แม่ปิด อี่แม่ปิด อัน ปิดวิทยุก่อนก่ะ เออ อี่แม่พอง อี่แม่ฟองนี่มันก่อนจัดเก่งอะ อี่แม่โทรมาต้องปิดวิทยุก่อน ปิดวิทยุแล้วก็ฮับโทรศัพท์เนอะ ถ้าบ่อั้นอย่างตี้กี้นะก่ะ อาตมากดฮับแล้วอี่แม่ก็ฟังวิทยุเวินๆ อยู่อะเนาะ เอ้า ศรัทธาญาติโยม สำหรับคนใหม่ๆ เนอะ เบอร์โทรศัพท์อาตมาภาพ 0808844173 0808844173 โทรมาปุ๊บ ถ้าอาตมาฮับ กรุณาปิดวิทยุก่อนนะ ถ้าเปิ้นฮับปุ๊บ ปิดวิทยุก่อน จะไปรอฟังเสียงในวิทยุบ่ได้ เฮาอู้กั๋นจบแล้ว วางสายไปเรียบร้อยปู้นอะ จ๋ำล่ำปู้นอะ เสียงตี้อู้กั๋นมันจะมา ศรัทธา มันบ่ใจ้ว่าทันทีทันใดนะ เสียงมันจะลอยอยู่ในอากาศสักกำปู้นนะ เจริญปอนอี่แม่ เออ โอ้ พระอาจ๋ารย์เจ้า ลืมโทร บ่ได้โทรมาเมิน ลืมคาวเนาะ กะนะ อันนี้ถ้าหาเบอร์โทรศัพท์มันก็อันเนี่ย มันก็หายไปตางใดหมู่เนาะ เออ ตั้งงมใหม่ เออ แล้วเดี๋ยวมาบอกหมายเลขบัญชีหื้อหน่อยละ จะโอนไปอัน ออมตี้ตั้งธรรมหลวงนี่ อ๋อ เดี๋ยวจะโทรไปหาเนอะ เสร็จรายก๋านแล้วจะโทรบอกเจ้าอี่แม่ เจ้า เจ้า เอ้า เจริญ เอ้า ถวายความเคารพตุ๊ลุง 54 57 แล้ว จ้า 34 นาทีประเมิน นมัสการครับ ครับ ถวายความเคารพครับ เอ้า ไปเถิงเวียงป่าเป้ากั๋นวันนี้ เอ๊ะ เจ้าค่ะ เจ้าค่ะ โน้ เถิงเวียงป่าเป้า แม่เสา แม่จัน ฟังอยู่ก้า บ่ตันเปิ้น เออ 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 วันนี้ตันแล้วเนาะ เจ้า เออ ฟังอยู่เน่อต้านมหา เจ้า ขอบคุณหลายๆ เจ้า ขอบคุณมาก สบายดีก่อนเดี๋ยวนี้ สบายดีอี่แม่ สุขภาพสบายดีเน่อ เออ เจ้า สบายต๋ามอัตภาพ ต๋ามอัตภาพพอไปได้ แม่ก็ยังอันน่ะ ไปวัดก็ยังบ่ได้ เออ เอาบาตรไปวัด เจ้า เจ้า จะหื้อมันม่วนอย่างเมื่อก่อนนี่มันก็เมี้ยเนาะ มันบางเตื้อก็เมาหัวมึนหัวอยู่ไปอย่างนั้น อ๋อ เออ เออ มี ธรรมดา ธรรมดา สาธุเจ้าแม่ เจ้า สาธุเจ้า เจริญพร 4990 ไหว้สาเจ้า เจ้าอี่แม่ ฟังอยู่เน่อ เออ ฟังอยู่เนาะ ฟังอยู่ไหน ฟังอยู่บ้าน บ้านหยัง บ้านแม่ชุก วังเหนือ เออ น่ากะตั๋วบอกมันสุดอะ ฮะ บ้านแม่ชุกใต้ เออ บ้านแม่ชุกใต้เนาะ ฟังกั๋นลักก่อ กำได้กำตันเปิ้น เออ ตันแล้วจะไปจม ดีจ้า สาธุ วันตี้ 28 มาเน่อ มาฟังธรรมหลวงตวยกั๋น ไปไหนบ่ได้ เออ อั้นก่อนแล้วไป เวลาหมด หมดเวลาแล้ว ศรัทธาญาติโยมก็ขอนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง